สวัสดีค่ะ มื้อนี้ก็มาพบกันกับวิไลกายนะคะ จักฮ้อนจักหนาวเลยค่ะ มื้อนี้วิไลกายมีอัน น้ำพริกขั่วปลากระป๋องจ้ะ ขั่วปลากระป๋อง ขั่วปลากระป๋องใส่เห็ดจ้ะ แล้วก็มีผัก มีถั่ว มีอันซุกินี่จ้ะ มีเห็ด มีดอกกะหล่ำจ้ะ ดอกกะหล่ำลวก ลวกเนาะจ้ะเนาะ แล้วก็มีข้าวสวยนำจ้ะ นี่ข้าวสวย บ่มีข้าวเหนียวจ้ะ ร้านอันเอเชียมันไกลเนาะ ทางนี้ก็บ่ฮู้ว่าข้าวเหนียวมีบ่ ก็บ่เคยซื้อเนาะจ้ะเนาะ มาจ้ะ มากินนำกันเด้อ น้ำอุ่นจ้ะ ช่วงนี้อากาศจั่งซี้ก็กินน้ำอุ่นเนาะจ้ะเนาะ ดูแลเจ้าของ ย้านเป็นหวัดเป็นหยัง ที่จริงก็เป็นหวัดแหละค่ะ เป็นหวัดแล้วก็ อัน กินน้ำอุ่นเนาะจ้ะเนาะ แต่ก็ดีขึ้นจ้ะ กินน้ำอุ่น เบิ่งนะ หอม ข้าวแบบ สุกใหม่ๆ เลยจ้ะ แซ่บขนาด อ่ะ จานใหญ่ แซ่บ แซ่บแฮง มักหลายปลากระป๋อง ปลา คันปลาสดๆ มันหายากจ้ะ คันนอกจากร้านเอเชียมันก็ไกลๆ ก็สิได้กินข้าว บ่าย 2 กว่าแล้วจ้ะ ซุกินี่ ปลูกซุกินี่อยู่จ้ะ แต่ว่ามัน อากาศมันก็แปรปรวนเนาะจ้ะ ปลูกข้างนอกก็บ่ได้ ลมแฮง ให้ถ่าเบิ่งอัน มันสิดีขึ้นบ่ เพราะว่าช่วงนี้ก็ยังหนาวอยู่จ้ะ แซ่บๆ หอม อีตู่ว่าสิแยกอีกรอบที่สามก็บ่มีหม่องไว้ค่ะ ถ้ามันบ่มีแดด คือเฮาสิแยกไปมันก็บ่งาม แต่มันสิตาย ก็ต้องหาหม่องใดที่มันมีแดดเนาะจ้ะเนาะ ปลูกผักจังแดนน่ะมันยาก แต่คันปลูก ไผปลูกได้ โอ้ย ภูมิใจหลายเนาะค่ะเนาะ บ่คือบ้านเฮา นี่แหละ ไผสิมาอยู่เมืองนอกเนาะจ้ะเนาะ แต่มันก็แก้เหงา แก้เหงา แก้หยังได้เนาะจ้ะ ปลูกพงปลูกผัก หาเฮ็ดเด้อจ้ะเด้อ อยากแต่กับอากาศจ้ะ ากาศจะบ่ค่อยเป็นใจปานใด ทางเนี่ยหนาวแฮงบ่ ตอนช่วงหน้าหนาวก็บ่ได้หนาวขนาดคือทางอื่นดอกค่ะ แต่ว่าจะอากาศแบบนี้ตลอดปี ลมจะหลาย ถ้าสมมุติบ่ลมก็คือสิปลูกผักได้อยู่ ลมหลาย ช่วงนี้ก็บ้านเฮาโรคระบาดหลาย ก็ดูแลเจ้าของเนาะค่ะเด้อ กินน้ำอุ่นดุๆ มือสำคัญ เวลาออกไปข้างนอก ไปซื้อกับผงกับข้าวนี่ เฮายาเช็ดมือน่ะจ้ะ เอาไปไสก็เอาไปนำ เช็ดมือตลอด เช็ดมือตลอด ป้องกันเจ้าของเนาะค่ะเนาะ ทางนี้ก็เปิดล็อกดาวน์ได้อาทิตย์หนึ่งก็เอาอีกแล้วค่ะ มาเฮ็ดกับข้าวมากินเหงื่อแตกสุดๆ เดี๋ยวพอใส่กับข้าวได้ก็หนาวอีก ทั้งช้อนทั้งมือนะ มันก็คืออันเอามาขั่วเนาะค่ะเนาะ มื้อนี้ใส่มะเขือเทศนำ ปกติเวลาจะบ่ใส่มะเขือเทศ ก็ใส่มะเขือเทศนำ ใส่มะเขือเทศ ใส่เห็ด แซ่บขนาดเลยจ้ะ แซ่บมาก จะบอกว่า กับข้าวแต่ละคาบเนาะค่ะ คนเฮ็ดยูทูบ บ่ถ้าอยู่ไสดอก อยู่เมืองไทยคือกัน ถ้ามันมีสวนผักสวนหยังจั่งซี้เนาะ เฮาก็ไปถ่ายจั่งซี้ มันก็โอเคอยู่ แต่ว่าคันเป็นจั่งซี้น่ะ อยู่ต่างแดน ก็เลยบางเทื่อมันแพงแหน่ เฮาก็อยากประหยัดแหน่เนาะ กับข้าวมันแพงค่ะ อิหยังลดได้ก็ลดนะคะ ช่วงนี้เนาะ จักตอนใดดอกสิได้กลับเมืองไทย โรคระบาดก็ทางใดก็หลาย ข้างนอกมันก็หนาวค่ะ ให้อากาศอุ่นๆ อยากไปนั่งข้างนอก กินข้างนอกอยู่ค่ะ เพราะโต๊ะมันสูง ตั้งขาตั้งมันยาก ก็ถนัดแต่จั่งซี้นะ มันสิได้เห็นชัดๆ แหน่ เดี๋ยวสิกินต่อเด้อนี่ เพราะว่าคลิปมันยาวแล้ว สำหรับคลิปนี้ก็ไว้ส่ำนี้เนาะค่ะเนาะ เดี๋ยวสิมาจ่มให้ฟังใหม่ จ่มบ่แล้วดอก เพราะว่ากินนำจ่มนำ ก็จักสิว่าจั่งใด บ่แม่นจะมาเว้า มาเว้าสู่กันฟัง แต่ว่ามันกินนำ เวลามันไวเนาะค่ะเนาะ ยังมีโรคมีภัยอยู่ก็ป้องกันโตเจ้าของแหน่เนาะค่ะเนาะ สำหรับคลิปนี้ก็ฝากไว้ส่ำนี้เนาะค่ะ ฝากกดไลค์ กดแชร์ กดติดตามให้นำแหน่เด้อค่ะ สวัสดีค่ะ บ๊ายบาย